털 쪼가지고 더 슬퍼 보이는 우리 방울이. 거기를 못 가. 거기를 못 가. 이유를 몰라. 얘 이유를 몰라. 어? 이유를 모르겠는데 뭐 아빠한테 거부당했어. 이유가 있어. 일부러 그러는 거 아니야. 속상했어. 응. 엄마 맘 아프게 왜 자꾸 거기서 울고 있어? 응? 이리 와. 방울아, 아빠랑 누나 매점에 뭐 사러 갔어. 왔어? 왔어? 라면 사왔어? 얘 엄청 기다렸어. 일로와. 일로와. 아래. 벌레 너무 많았어, 그치? 여기가 잔디밭이 좋긴 한데. 에이, 안 돼. 얘네 과일 먹어야 돼. 근데 이게 사랑을 인수 얼마 맛있어. 여기 찐때 담은 거 있어. 모자라요. 하나 더 주세요. 진디. 뛰지 말래니까 1등. 아 역시. 재밌었어? 재밌었어요. 아이고 긁기는 무거워라.